އެހެން ކޮންމެ ގޮތެއް އަޅުގަނޑުމެންނަށް ވަރަށް ޔަގީންކަން އެބައޮތް ޖުލައި މަސް ހާތާގަ އޭގެ ތެރެއިން 400 ފްލެޓް ފެއްޓޭނެ. ދެން އަނެއް 700 ފްލެޓަކީ ޗައިނާގެ ލޯނެއް، ޗައިނާގެ އެގްޒިމް ބޭންކް ލޯން. އެ ފްލެޓްތައް އެޅުމަށް ފެއްޓެން އޮތީ މަޖިލީހުން އަދި އަޅުގަނޑުމެންނަށް އެކަމަށް އެޕްރޫވަލްއެއް ވެސް ބޭނުންވާތީ މަޖިލީހަށް ސަރުކާރުން އަދި ހުށަހަޅާނެ. ހުށަހަޅައިގެން މަޖިލީހުން އެ ފާސްވުމުން އަޅުގަނޑުމެން އެ ފްލެޓްތައް މަސައްކަތް ފެއްޓޭނެ. އެކަމަށް ވެސް އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން ޖުލައި މަސް ހާތާގަ އަމަލީ މަސައްކަތް ފެއްޓޭނެ ކަމަށް. އަދި އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަދި މި މަސައްކަތް ކުރަމުން ދަނީ ވިލިމާލޭގަ ފްލެޓްތަކެއް އެޅުމަށް. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ވިލިމާލޭގަ 162 ފްލެޓް އެޅުމަށްޓަކާ ބަޔަކާ މަސައްކަތް ހަވާލުކޮށްފަ ވަނީ.